আমি আপনাইন্তর গেছে কইলাম, জাকারিয়া সাব, অউ তো শেষ। আর যুদি কুনু দেওবন্দি উলামার গেছে কইন, তে কইলে বহুত বহুত সম্মানী এরার গেছে। আমিও সম্মান করি, অউ কারণে যে এত বড় আলিমে দ্বীন, আমি সম্মান করি। জাকারিয়া সাবর কিতাবো 50টা আদব লেখছইন মদিনা শরীফর। ই 50 আদবর মাঝে যে মদিনা শরীফর সব জিনিসর সম্মান করবার কথা আইছে। ইনো অউ কিতাবো আছে যে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে মাটির টুকরার উপরে আরাম ফরমাইছইন, ইখানর দাম আরশে আজিম থাকি বেশি। কউক্কা সুবহানাল্লাহ। ইটা আবার আপনারা মনে মনে কইতা পারইন, বুলে ওলামায়ে দেওবন্দে বা কেউ দেওবন্দি আলিম মানে না, মানে না কইন তে কইন জানি বুলে, ইটা লইয়া আরেক গুরু এতরাজ করছলা, তারা জবাব দিছইন, তারা মজহব টজহব মানে না, তারা এতরাজ করছিল, দেওবন্দি অকলে জবাব দিছইন যে ইটা খালি আমরার জাকারিয়া সাবে কইছইন না, 27 জন হাদিসর তফসিরর ইমামে কইছইন। আল্লার নবীর অনুদুর ইজ্জতর মাপ পাওয়া যায়। যে তান বদন মুবারকর লগে লাগিয়া মাটির দাম অতখান বাড়ি গেছে। কথা বুঝছইন নি? এই দাম যে বাড়ছে, এখন মানষর কারণে এখন জাগার দাম বাড়ে, আমরার কারণেও জাগার দাম বাড়ে। আমরার ঘরো যুদি আমরা নমাজ পড়ি সব সময়, ই ঘরর দাম আছে, ই ঘরর। জিকির আজকার যেন অয়, ই জাগার দাম আছে। আপনার ঘররে আপনে নাপাকও বানাইতা পারবা, পাকও বানাইতা, যত সুন্দর করি বানাউক্কা, যুদি ঘরর মাঝে নমাজ থাকে না, ঘরর মাঝে হায়া পর্দা থাকে না, ঘরর মাঝে যুদি গান বাজনা থাকে, ঘরর মাঝে যুদি জানদারর ছবি থাকে, তে ইনো আপনে আনিয়া দাওয়াত দিয়া রহমতর ফিরিস্তা আইতা পারতা নায়। রহমতর ফিরিস্তা আইতে অইলে রহমতর কাম করা লাগবো। এই আমরার এক একটা ঘর, মুমিনর ঘররে আমরা আবাদ করতাম কিতা দি, বুলে ঘররে আবাদ করতাম, ঘর থাকি নাফরমানি বার করিয়া ঘররে আবাদ করতাম। আল্লায় তৌফিক দিতা। ঘরো কুনুদিন আপনার এবাদে, ইটা অবশ্য হুরুতার খেলনা, আনিয়া বিভিন্ন মূর্তি উর্তি থইন, ইটাও তো আর মূর্তি এসে হামাইযিবো ভিতরে। কিলা হামাইবো? মুসা আলাইহিস সালামর কওমরে অত বেশি নির্যাতন করলো ফেরাউনে। নানি, এরা আছলা ইসরাইলিয়ার, এরা আছিল কিবতি। হউনতে বড় জবর চেতাইছইন, স্টিম রুলার চালাইছইন। কিন্তু মুসা আলাইহিস সালামে লইয়া নীল নদী পার অইয়া গেছইন, তে অতায় পথো গিয়া দেখইন একটায় মূর্তি পূজা কররা। দেখিয়া কইন, "اجعل لنا إلها كما لهم إله।" আমরারেও খোদা বানাইয়া দেও না, তারার যেলা খোদা আছে, পুজিতাম। না, শেষ পর্যন্ত মুসা আলাইহিস সালাম তুর পাড়ো গেলা, আর ইবায় অউ যে সামিরিয়ে কিতা করলো? তিলিসমাতি দেখাইলো, জিবরাইল আলাইহিস সালামর ঘোড়ার টাবর নিচর মাটি কতখান ছাড়িছে, আর হকলটি মূর্তি একটা অইগেছে গরুর বাইচ্চা। বহুত মানুষ যদি পূজা করাইলো, করাইলো না করাইলো না? আগর আদত আর যে, এরলাগি এই ছবি, মূর্তি, এই সমস্ত জিনিসর প্রতি নফরত ইলো পয়দা করা দরকার। এই সমস্ত জিনিস যেহেতু নাজায়েজ যে কাম জিনিস, ইটা ঘরো থইন না যে। সুন্দর করবার লাগি আরো বহুততা আছে, আর বহুত ব্যবস্থা আছে। তো মানষর চউখ যে পরিবর্তন অয়, মানষর চকুর মাঝে রুচি, দিল ঠিক অইলে, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, "তুমরা এতিমরে মায়া করিয়া যুদি মাথাত আত দেও, তে তুমরার যতখান চুল পড়বো, যত সংখ্যা আতর নিচে অত সওয়াব অইবো।" এতিমর লগে মায়া লাগতে অইলে পয়লা দিল ঠিক অওয়া লাগবো, অর্থাৎ দিলো আল্লাহ, আল্লার রসুলর মহব্বত হামাইন লাগবো। কথা বুঝছইন না নি? আপনে দেখছইন না নি, হুরুতায় কত মা বাপে মায়া করে, কিন্তু মা বাপর লগে তার মায়া নাই। ই মা বাপর লগে মায়া নাই, যেন তার চাওয়া থাকি বুঝাইবে। এক বেটায় আমারে কইলা, "আমার ফুয়াগুরে একটু ফুক দেউক্কা, ইগুইও নাই। কথা বার্তা হুনে না।" আমি কইলাম, "হে কথা হুনতো কিলা? হে অউ তার চউখে দিছে, ই আমি দেখিয়ার হে ইনো নাই, হে কানো জঙ্গলো হামাইয়া গিয়া বইছে। তার মন অইন্য বায়।" আমরা দোয়া দুরুদ করি না নি, অনেক সময় দোয়া দুরুদ করতে সময় মন থাকে জঙ্গলো, আর আমরা তো দোয়াত। মুসা আলাইহিস সালাম যাইরা, যাইতে সময় দেখলা বেটায় দোয়া করের, মুসা আলাইহিস সালামে কইলা, "আল্লাহ, তার দোয়াখান কবুল করিলাও।" আল্লায় কইলা, "তুমি আমার নবী, তুমি আমার গেছে সুপারিশ কররায়, তুমার কথা আমি ফিরাইমু কিলা, কিন্তু তার দোয়া আমি কবুল করতাম তো পারিয়ার না। একবার তাও তো তার মন আমার মুখা নায়, তার মন তো ছাগল রাখের যে ছাগল মুখাউ তার মন।" কথা বুঝছইন নি? আল্লার মুখা রুজু অইলে আল্লায় ওয়াদা করিলিছইন, আমার দোয়া কবুল করবা। তো হুরুতার মন শয়তানে নিবোগি। রসুলে পাকে ফরমাইন, আল্লার নবী ফরমাইন যে এমন এক সময় আইবো, أطاع الرجل زوجته وعق أمه وبر صديقه وجفا। যে একজন মানুষ বিয়া শাদী করিলিছে, কিন্তু বউর খুব ভক্ত অইবো, কিন্তু মার নাফরমান অইবো, আর বন্ধুর লগে খুব খাতির থাকবো, কিন্তু বাফর নাফরমান অইবো। ই বাফরে চিনতে অইলে বাফর দিল খুলিয়া যদি দেখতো পারতো যে কতখান মায়া, ই মায়া বুঝলে, আমরা যদি আল্লার মায়া আমরা বুঝতাম পারি, তে আল্লার গুলামি তো বুঝা লাগবো, লাগবো নি লাগতো নায়? ই মায়া বুঝা লাগে। আপনে কউক্কা, আপনে মানুষর বাইচ্চা, কুনু মানষে আপনারে মায়া করে বুঝিলিলে, আপনে মানুষর বাইচ্চা অইন যদি, তে আপনার জি হাছা নায় নি? আপনে যে সারে, আপনে আপনার মা বাফর দোয়া লইতা কিতা লাগি বুলে, ই দোয়াটা লইলিতা পারইন যদি, তে আর সন্দেহ করইন না জানি ইটা কবুল অইতো নায়। কারণ রসুলে পাকে ফরমাইছইন, আওলাদর লাগি মা বাফর দোয়া মকবুল। কউক্কা সুবহানাল্লাহ। তাইলে এখন দোয়া যে লইতো, দোয়া লইতে অইলে মনও তো দখল করা লাগে। হাছা নায় নি? মন, দোয়া লইতে অইলে মনর দোয়া লওয়া লাগে। তে আমরা সবসময় চেষ্টা করতাম যে মানুষর দোয়া লইতাম, আল্লায় আমরারে তৌফিক দিতো। এই দোয়া, বদদোয়া আর দোয়া, দুইটা জিনিস যদি মানুষর ভিতরে হামাই যায়, তে কেউরর ক্ষতি করতে পারতো নায়। বদদোয়া জিনিস যদি ডরায়, তে ক্ষতি করতে পারতো নায়, বদদোয়া লাগবো। বুঝলি? এই বদদোয়া আর দোয়া, ইটা বড় বড় লম্বা লম্বা গণনা অকল কইন না নি, যেন কিলা মার দোয়া লইলা, তে লইলে বাবার বদদোয়া লাগি গেলো, কত বড় আবিদ জাহিদ জুরাইজ, নাইলে বদদোয়া লাগি গেছিল গি, আল্লার ভাই বদদোয়া দিয়া কইলিছলা বুলে, বেশ্যা বেটির মুখ না দেখাইয়া মউত করিও না। তো শেষ পর্যন্ত ঘটনা অলা ঘটি গেল। ইটা তো ই উম্মতর নায়। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বউত ঘটনা অকল কইছইন, ঘটনা ঘটছে আগে। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন ঘটনা। এখন মার বদদোয়া লাগি গেছে। তো আমরা এই দোয়া লওয়ার চেষ্টা করতাম। শুধু মা বাফ নায়, দোয়া আর বদদোয়া। দোয়া লওয়াত লাগিয়া যদি আকল থাকে না, তে এক বেটায় এক কুকুররে, এক বেটিয়ে কুকুররে পানি খাওয়াইয়া আর পানির পিয়াসে মরি যার, বেটা বেহেস্তো গেছে গি, হাদিস আছে। এখন আপনে যদি গাঁওত, আপনে কোনো খালি কুকুরর খেজমত করতা, কুকুর তো কুকুর, হাছা নি না? ইগু দেওয়ার উদ্দেশ্য অইলো যে কুকুররে মায়া করিয়া যখন অতখান অইছে যে মানুষরে মায়া করলে কতখান। আর যদি কুকুর বাদ কুকুর অয়, তে বাড়িয়াইয়া মারতায়, হাদিস শরীফ আইছে। কারণ যদি জালিমরে মায়া করো, তে দুর্বলরে দুশমনি করলায়, দুশমনর লগে দুশমনি করলায়। বুঝলি? বাদ মানুষরে মায়া করা অইলো, বাদ মানুষরে ঠিক করার নাম অইলো বাদ মানুষরে মায়া করা। ওটার নাম মায়া। তুমার হুরুতারে মায়া করো, আর ফজর অক্ত কইলায় বুলে, "বা, আমার হুরুতার কষ্ট অইবো, তার নমাজ লাগি", ওটার নাম মায়া নি, ইটার নাম মায়া নায়। ও নমাজ পড়াও বললে ইয়াদ করবো। ও শেখ সাদি রহমতুল্লাহ আলাইহি কইন যে সাপরে মায়া করলো, এ মানুষর লগে দুশমনি করলো। তো মানুষ, এই মানুষে মায়া করারও একটা, নিজরেও মায়া করতা, জি, কিন্তু নিজরে মায়া করতে গিয়া বুলে যদি খালি কইন বুলে যেতা মনে চায় ওতা করতাম, ইটার নাম মায়া করা নায়। যত বেলে মনে কয় ঘুমাইতাম, যত বেলে মনে কয় খাইতাম, এই যে নিজরে মায়া করা নায়, সবতার একটা কন্ট্রোল আছে। বুঝলি? মানুষ দেখছইন না নি যে কিছু পয়সা কড়ি অইলে গিয়া ফাঁকায়, একবার গেছে হউ খালো, খালো যাইন বাইরে। গেছে রে, প্রত্যেক বছর যায়। আর পারে তো যদি যে প্রত্যেক দিন অইলো গেল নি। ইটা যে ওয়াহিয়াত কাম, বেহুদা ফাঁকানি, ইটাত সময়ও নষ্ট অয়, আর তো রুচি বদলাইলে কোয়া। রুচি বদলাই নিলে আপনে দেখবা বালা কাম করতে, আপনে দেখবা গিয়া হউ কক্সবাজার গিয়া চক্কর দেওয়ার থাকি মজা পাইবা। এই শুক্রবারে যদি দুইটা বিস্কিট দিয়া খাওয়াইতা পারইন, জানো শান্তি, অভ্যাস যদি করি নেয়। বালা কাম করিয়া বড় তৃপ্তি অয় না নি? তৃপ্তি অয়, রুচি বদলাই লাগে। তো বালা কাম করলে রসুলে পাকে ফরমাইন, বালা কাম যখন বালা লাগবো আর বাদ কাম যখন বাদ লাগবো, ওটার নাম অইলো ইমান। কইছলা বাবা, আমি যে আমরার এই বড়র প্রতি সম্মান, ইটা যাওয়া গিয়া আমরার মাদ্রাসার ছাত্ররে মানষে ডরায় এখন। প্রায় খালো তো মাদ্রাসার ছাত্র অকলে মুরব্বী অকলরে ফিটিরা, ফিটিরা জানি। বর্তমানে আমি কইবার খামলাই না, দেখো জানি আপনারা, প্রায় খালো মাদ্রাসার ছাত্র অকল, ইগুলো কি কইল, যে স্যারে পাইলে, স্যার উস্তাদরে পাইলে, ইচ্ছা করি, মানে, উস্তাদর সমান অইতো করি, আর কিছু করতে পারে না, যে গিয়া দেখবা, খালি ওটা ওটা করির। মুসাফা তো করতো, তে মুসাফাও কর, উস্তাদরে কত বুঝিও কর। কুনু খান কিতাবো নাজাইজ লেখছইন, বড়র ফাউলি তো একটু বেশি, বেশি নায় নি? বড়র ফাউলি একটু বেশি। আল্লায় কোরআনে পাকো কইছইন, "ওয়াখফিদ লাহুমা জানাহায যুল্লি মিনার রাহমা।" মা-বাফর গেছে গিয়া ইনো সমান অইও না, মা-বাফর গেছে গিয়া তারার পাওর তলে তুমারে বিছাই দিলাও। আল্লায় কইলা অনে যে গিয়া বাইয়াফি করো, মা-বাফর লগে গিয়া। জি? যে বড়র সম্মান, যার কারণে এখন একটা তো আর এখানে সীমা ছাড়াও, আর একটা আছইন ও ছাত্র অকল থুড়া বেশ সময় অইলেও দেখা যায় শুরু করিচ্ছে। আসলে আদব কায়দা তুলিয়া এখন একজনে আরেকজন দেখলে বওয়া থাকিও পায় না, বাপরে দেখি বওয়া থাকিও পায় না। আমি যারা দেখি যে তুমরা মেসাবরে দেখিয়া উবাও না, আর ফতোয়া দেও, ইতায় তো ফস্তাইরা এখন। বলে, "ইতা কিতা হিকাইলাম রে?" থুড়া বেশ সময় অইলেও কানো ধরিয়া দিয়ে এক মুড়া। দিরা তো, দিরা না, না, রেকর্ড আছে না, না। বাড়ি আইতরা মুরব্বী মানুষ, বেটায় করবা, আমার ওটা দি মাদ্রাসার ছাত্র কিনতে বাড়িয়া নাই করিবা লাগছে। জি? ইটা এমনেও ফাইবা রেজাল্ট। বুঝলি? বড়রে সম্মান করতা। আর বড়য়ও ই সম্মানর পাগল অইতা না। কারণ দুনিয়াত যে লালচি মানুষ বড়, আল হারিসু মাহরুম, দুনিয়াত কুন্তার লাগি লালচি অইয়ারলে মানুষ বড় জলিল অয়। আপনে খেদমতর চিন্তা করতা, আপনার মাদ্রাসার ছাত্র আছইন, আপনে খেদমত হিসাবে পড়াইয়া যাইতা। বলে, "আমি হিকাইতাম তারারে।" এখন ই মাদ্রাসা অকলর মাঝে যে পড়াশোনা, আন্তরিকতা এক জিনিস, আর প্রেশারো পড়িয়া কাম করা এক জিনিস। জি, আন্তরিকতা অইলে বহুত কাম বেশি করা যায়। আর আমার ডিউটি এখন নাই, আমি কিতালে করতাম? একজন মানুষে যদি আপনার চাকরিত যদি একজন মানুষরে রাখইন, আর হে যদি আপনার আইজকু অইলো কইছইন বুলে 100 খান ইট আনিয়া দে, হে কইলো বা সময় আছে তে আরো 10 খান ইট বেটার দিয়া যায়গি, আপনে খুশি অইবা না বেজার অইবা? এরলাগি তো নফল এবাদত বন্দেগি, আমরা যে নফল নমাজ পড়ি, আল্লায় করিবার দিছইন ফরজ করিয়া, ওয়াজিব করিয়া, একটা সুন্নতে মুআক্কেদা, এর বাড়তি আপনে পড়লে আল্লাহ যে খুশি অইবা, এর মাঝে কুনু সন্দেহ নাই, কারণ আপনে ইখান আপনার উপরে চাপাইয়া দিছইন না। ঠিক এক উস্তাদে যদি পড়াইল হুরুতারে, আর খালি তুকাইন যদি বুলে, অউ পরিমাণ আমার ডিউটি আর এক জরাও ফাজিল করতাম নায়, বহুত কুছ ফাজিল করা যায়। ফাজিল কাম করলে আল্লাহর মায়া লাগে, বন্দার দিলরে আল্লায় আপনার দিকে ফিরাইয়া দিবা। কউক্কা সুবহানাল্লাহ। ও, আমি আর লম্বা করিয়ার না, আপনারা তো কিতা খাওয়া লউক্কা। বুঝলি? তা দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। মোহতারাম হাজিরিন, আইজকু আমি আপনাদের সামনে উপস্থিত অইছি। আমি বড় দেখিয়া খুশি লাগের যে হুরুতা হুরুতা লইয়া আইছইন, হকলর লইয়া এক দোয়া আপনাদের লইয়া করমু, আর শেষ করিলিমু আমি। আর উলামায়ে কেরাম আইছইন, শীতর দিন তো আরম্ভ করিয়ারলেও আসর অই যায় ফট করি। তো আমরা খালি যদি হুনতেউ থাকি, তে অইতো নায়। যেমন ধরুক্কা মা বাপর খেদমতর কথা আমরা হুনলাম, যারা আছইন জোয়ান অকল, যারার মা বাপ আছইন, যদি কুনু ত্রুটি থাকে, তে কাইল থাকি তওবা করিয়া মা বাপরে খুশ রাখিয়া চলইন, কিলা চিন্তাত লাগি যাইবো। ফায়দা কে পাইবো? ফায়দা ঘুরি আপনার গেছে আইবো। রসুলে পাক ফরমাইছইন যে মা বাপর খেদমত করবো, তার আওলাদরে দিয়া আল্লায় তার খেদমত করাইবা। এর বাদে এক পরিমাণ বদলা না দিয়া দুনিয়া থাকি আল্লায় বিদায় করতা নায়। তা আমরা তো চাই, আমরা হুরুতা যেগুন অইছইন, গুন ভালা অইতা, তে হুরুতা এগুন দি আমরা খেদমত করতা, কথাবার্তা হুনতা, আমরা যদি মা বাপরে খুশ রাখি, তে আমরার হুরুতায়ও চেষ্টা করবা। ইটা একটা রসুলে পাক একটা ফর্মুলা আমরারে দিছইন, বুলে, "তুমরার মা বাপর লগে ভালা ব্যবহার করো, তুমরার হুরুতায় তুমরার লগে ভালা ব্যবহার করবা।" আর মা বাপরে চিনা বড় কঠিন, বুঝলি? বড় কঠিন। চিনা কঠিন কওয়ায় আরেক কথা মনো অইলো যে অনো লা-মজহবি কে কইছে যেন তারার সংগঠনর পুয়াইন ইতা আবু বকর সিদ্দিক আর উমর ফারুকর লাখান। ওটা তুলনা দেওয়া, তা দিতে দিতে আনিয়া কান্দায় পায়খানা থাকি আনিয়া জেলার মক্কা শরীফর লগে তুলনা। সিদ্দিক আকবর রাদিয়াল্লাহু আনহু আর ইতা আগে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তারার লাখান কইছলা, এখন আবু বকর সিদ্দিক আর উমর রাদিয়াল্লাহু আনহু তারার পুয়াইন্তর লাখান। তো বাক্কা বালা একটা মিসাল দিয়ে। জি? হ্যাঁ। যা যেন বেয়াদব, এমনি অলি আল্লাহ বুজুর্গ অকলর শানো বেয়াদবি মাতের, আর হুনতে বালা লাগের, হকলতা হুনতে বালা লাগের, দাদা বলে, "কই তোরতা হুনতাম নায়। কুকুরর ডাক, কুকুরে ডাকের, আমি কিতা করতাম?" তাইলে এর দলিল দের, দলিল তো পাইবো, দলিল তো পাইবো, দলিল তো দিবো, অপব্যাখ্যা দিলে কোরআন শরীফ থাকি তো কত অপব্যাখ্যা দিতে পারবো, কত আয়াত দি দলিল দিতে পারবো। ইবা ইতা কইতা আগে যে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বেড়ার খবরদার অইলা। এখন দেখো জানি যে কোনো ঘটনা অইলে কয় আল্লাহর নবী কইয়া গেছে। কইলা নি? তে আল্লাহর নবী যদি কইয়া যায়, তে ইখান কস কিতা লাগি? ইখান তো কইছত, কিছু আর অইলা। কইরা না নি যে আল্লাহর নবী ভবিষ্যৎবাণী করছইন, ইতা খালি ওয়াজ, আমরা কইনি ওয়াজো। জি? তে এখন গজওয়াতুল হিন্দ অইবো, অত অইবো, হত অইবো, কইরা না নি? তে ইতা আল্লাহর নবী কইয়া গেছইন যদি, তে ইতা বেড়ার বারর না, বেড়ার ভিতরর খবর, হাছা নি না? মাততে একটা আদব লাগে। বেয়াদবি করছইন, এখন বেয়াদবির ইয়র ফসল পাইরা। আল্লায় আমরারে হেদায়েত করুক। এখন কিতা করতা? দেখি, চৌকি ওগু ফিরতি। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ। আচ্ছা, হুনউক্কা, তে ফাঁকে দি এক কাম করলে কোয়া, মাদ্রাসা জলসা তো, আমি তো দেখি আর গাঁওর প্রায় বুঝদার মানুষ আইছে। বুঝলি? মাদ্রাসাত কিছু আপনারা খুব জলদি কিছু মাদ্রাসাত দেখুয়া চাই দেখি কিতা লাগিত্তা। বাবা যারা আছইন, বাবার হায়াত দরাজি লাগি, নাই এরার মগফিরতর লাগি, বাচ্চা কাচ্চার লাগি, কিতা লাগি দিবা, আর হাদিস শরীফ পাইতা নায় যে ইটার মাঝে ফায়দা নাই। বিসমিল্লাহ কইয়া আরম্ভ করউক্কা। ইয়া, সাহাবায়ে কেরামর সবচেয়ে বড় গুণ আছিল সখাওতি, খেত। নানু মিয়া সাবর ছেলে কত দিছইন? 5000 টেকা। 5000 টেকা দিছইন, আল্লাহ কবুল করো, সবে কউক্কা মারহাবা। আচ্ছা, উঠুক্কা একবার, সবে দেউক্কা। বাবা বাপর লাগি দেও, বাচ্চা কাচ্চার লাগি দেও, রসুল সৈয়দ আলতাফ মিয়া তার বাচ্চা কাচ্চার লাগি আরো 1000 টেকা, আল্লাহ কবুল ফরমাও। আল্লাহ এরারে নেক হায়াত দেও, আল্লাহ উপযুক্ত মানুষ বানাইয়া দেও। وأصحابه وأهل بيته أجمعين. ربنا ظلمنا أنفسنا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا. ও আল্লাহ, আমরারে মাফ করি দেও। আমরার মুর্দেগান অকলরে মাফ করো আল্লাহ। আমরার বহু মানুষর মা বাপ ই জমিনো নাই। اللهم اغفر لنا ولوالدينا رب ارحمهما كما বড় মেহেরবানি করি আল্লাহ, আমরারে বাচ্চা কাচ্চা দিছো রে বাবা আল্লাহ। তুমার হাবিবে ফরমাইছইন, আমরা মা বাপে দোয়া করলে তুমি কবুল। আল্লাহ, আমরা গুনাহগার মা বাপ অকল, আমরা ভিক্ষা চাই, আমরার বাচ্চা কাচ্চার দুনিয়া আখিরাত তুমি উজালা করি। আইজ জুমার তারিখ রে বাবা আল্লাহ, কুনু ভিখারিরে, কুনু শরীফ মানষে ফিরাইয়া দেও। তুমার দরবারো ভিক্ষা চাইরাম, আমরা বহুত সমস্যায় জর্জরিত আছি, ও আল্লাহ, আমরার মুশকিলাত অকল আসান করি দেও। বাচ্চা কাচ্চা যারার বিদেশ আছইন, আল্লাহ, আমরার বাচ্চা কাচ্চা ভিতরে আমন আফিয়তর সাথে রাখো। ই মাদ্রাসা খানরে আল্লাহ তরক্কি দেও। তুমার বহুত বন্দা অকলে সাহায্য কররা আল্লাহ, তারার নেক আশা অকল পুরা করি দেও। পড়লে আল্লাহ বাচ্চাইর ভিতরে আল্লাহ উপযুক্ত মানুষ বানাও, ইয়া আল্লাহ। ই আতরাফর তামাম মুর্দেগান অকলরে মাফ করি দেও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.